ดีจ้าพี่น้อง เอ้า กล้องมัว กล้องมัวจ้ะพี่น้อง มันเย็น พี่น้อง เดี๋ยวพาพี่น้องมาหาเก็บเอาหมากอื้อ เดี๋ยวแป๊บหนึ่งเนาะค่ะเนาะ กล้องมัวจ้ะพี่น้อง หมากอื้อ เก็บหมากอื้อก่อน บ่ได้มาเก็บ โอ้ย ยังว่าไข้ สาบ่ให้ออกมา เพิ่นว่ามันสิไข้ตื่ม ก็เลยบ่ได้ออกมาจ้ะพี่น้อง เดี๋ยวแป๊บหนึ่งเนาะ อากาศหนาวเย็นพี่น้อง บ่ได้ใส่เสื้อแขนยาวมาเลยเนี่ย หนาวอยู่ แม่พี่น้อง หน่วยนี้ก็ทันได้แก่ดอกจ้ะพี่น้องเนี่ย ยังบ่ทันได้แก่ หมากอื้ออ่อนจ้ะพี่น้อง อื้ออ่อนเอาไปลวกเอา สาบ่ให้ออกมา พี่น้องเบิ่ง หมากอื้อสิได้ไปตัดแต่งออกเอาได้เนี่ย สาว่าอย่าออกไป มันสิไข้ตื่ม มันสิเป็นตื่ม เพิ่นก็เลยบ่ได้ออกมาจ้ะพี่น้อง สาบ่ให้ออกมา เบิ่ง โอ้ย ตัวนี่แหม บักอื้อข่อยก็เลยสิหาหม่องกินบ่ได้ พี่น้องเบิ่ง เอาคือเก่าจ้ะ หน่วยนี้จ้ะพี่น้อง อุ๊ย ตาย ตาย โอ้ย ขวดหลุด อุ๊ย แสดงว่าแก่แล้วพี่น้อง หน่วยนี้ ขวดหลุด หน่วยนี้สิเก็บไว้ได้อยู่ค่ะ เพราะว่า เก็บไว้ได้อยู่จ้ะ เพราะว่ามันแก่แล้วเนาะ เพราะว่าขวดหลุดนะจ้ะพี่น้องค่ะ เห็นบ่จ้ะ ขวดหลุด นี่จ้ะพี่น้อง หน่วยหนึ่ง หน่วยอ่อนมัน แต่ว่าขวนกันนั่นบ่ล่ะจ้ะ จ้ะ หน่วยหนึ่งจ้ะพี่น้อง จ้ะ อ่อนๆ อยู่เด้นะจ้ะ บ่ทันได้แก่เด้จ้ะพี่น้องนี่ เบิ่งพี่น้องได้หลายแล้วเด้ นี่จ้ะ ยังอีกหลายหน่วยอยู่ จ้ะพี่น้อง หน่วยหนึ่ง จ้ะพี่น้อง เบิ่งฮอยถากหัว โอ้ตาย ฮอยถากหัวพี่น้อง เดี๋ยวไปแต่งเอา หน่วยนี้เอาไว้ที่นี่ล่ะจ้ะพี่น้อง บ่เอาไปดอก หน่วยนี้ ไว้เพิ่นแก่ หน่วยนี้ก็ไว้เพิ่นแก่ เพิ่นยังเขียวอยู่แหม คือมันเย็น มันเอาไปเบิดโลดเนาะ เดี๋ยวตัดไปเบิดเลยนะจ้ะพี่น้องเนาะ เบิ่งนะจ้ะพี่น้อง แห้งเบิดล่ะ มันหนาวจ้ะพี่น้อง หนาว เบิ่งสาบ่ให้ออกมากับหมากพริก เป็นประมาณนี้ล่ะจ้ะพี่น้องเนี่ย เนี่ยก็ยังมีหมากแดง หมากใดที่มันนั่นน่ะก็เหี่ยวไปเลยเนาะ ครับ จ้ะพี่น้อง เอายาวตัดซะก่อนเนาะ ต้องคอยไปเบิ่งนำกันเนาะจ้ะพี่น้องเนาะ นี่จ้ะพี่น้อง หมากอื้อก็ได้นี่นะจ้ะเนาะ นี่จ้ะหมากอื้อที่ได้จ้ะพี่น้อง ก็หลายหน่วยอยู่จ้ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 หน่วยเนาะจ้ะพี่น้อง ได้ 10 หน่วยจ้ะพี่น้อง คลิปนี้ก็ส่ำนี้เนาะค่ะพี่น้องเนาะ พ้อกันคลิปใหม่จ้ะพี่น้อง สวัสดีจ้า บ๊ายบายจ้า